จ้า หวัดดีตอนสวยๆ จักหน่อยพี่น้อง มื้อนี้ มีตู้สิพามาเบิ่ง อันนี้บักแตงค้างจ้ะ เป็นดอกเลยเด้ นี่ดอกมัน แต่ว่าบ่ทันได้เป็นหน่วย กำลังเต้าขึ้น อันนี้ก็บักบวบนะ ข้างนี้ก็บักบวบ เป็นหน่วยน้อยแล้วจ้ะนี่ กำลังเต้าขึ้น อันหน่วยน้อยหลายหน่วยอยู่จ้ะ นี่จ้ะ หน่วยน้อย เป็นหน่วยน้อยแล้ว หน่วย เป็นหน่วยเต้าเต็ม เที่ยนี่สามหน่วย สี่หน่วย ไปจะห้าหน่วย โอ้ย หน่วยดกอยู่จ้ะพี่น้อง แต่ว่าก็บ่ทันพอเก็บกิน อันนี้ก็ฝนรินแทงแสะแทงแสะ อันนี้บักถั่ว บักถั่วกำลังเป็นดอก สิเต้าขึ้นไกลสนุก เต้าเชี่ยขึ้นไปอยู่ดอก เพราะว่าพายุรุ่นติดตะไคร้ขึ้นสูงจ้ะ นี่ มันต้องเต้าขึ้น นี่อัน บักน้ำ มาจังไดทางนี้พี่แหม ตะไคร้ทางพี่แหม จับใส่เอาพี่น้อง โง่ขึ้น อันนี้บักถั่วพู บ่งามนำหมู่ บักถั่วพูจ้ะ กำลัง จับไปใส่เอาจังสิได้ อันนี้ก็บักน้ำละจ้ะ บักน้ำที่ลูกสาวอยู่หนองพอกซื้อมาฝากไว้ ตู้ก็ปลูกไว้ กำลังเต้าเชี่ยขึ้น พาพี่พาน้องมาชมโดมจ้ะ ก็บ่ทันได้กินหน่วยมันดอก กำลังเป็นดอก อันนี้ข้างนี่มีตู้ปลูกบักถั่วพูเป็นสองพุ่ม เนี่ย ปลูกยากคักกว่าหมู่ แม่นบักถั่วพูจ้ะ โอ้ ขึ้นกับบักแตงค้าง ดีแม่นบักบวบเหลี่ยม เป็นหน่วยจ้ะ จักหน่อยก็สิได้เก็บออมใส่กบใส่ปลาอยู่ติพี่น้อง พู้น พญารุ่นตัดเข้าแล้วหว่านปุ๋ยอยู่พู้น เดี๋ยวแม่ตู้สิพาไปเบิ่งอัน พญารุ่นหว่านปุ๋ยเด้อพู้น อันลาวหว่านปุ๋ยอิหยังลาวตัดเข้าออก นี่อากาศครึ้ม สีฟ้าหลาย เข้าก็เขียวงามอยู่ ถืกอ้ายฝน ข้างนี้แม่นเข้าอันแม่น้องไอ้จ้ะนี่ มันมีน้ำขัง เอาปุ๋ยมาหว่านเขียวงามอยู่ มันต้นห่างพอดี ใส่ปุ๋ยขึ้นแล้วมันก็ขึ้นงามพอดีจ้ะ งามอยู่ นี่มาข้างของมันแม่ตู้บ่งาม อันมันนั่นตัดออกใหม่จ้ะ มีรุ่นละตัด โอ้ย เป็นรุ่นงอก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 อยู่ สิพาไปเบิ่งเป็นรุ่นเด้อ โอ้ย เป็นรุ่นหว่านปุ๋ยใกล้สิทั่วไปแล้ว พญารุ่น เจ้าหว่านปุ๋ยใกล้ทั่วไป ใกล้เอาแล้ว เดี๋ยวไปนี่แล้ว จักคุก จักหยังนี่สิแล้วดอก หว่านปุ๋ยหยังล่ะ เว้าพี่น้องฟังแหน่เปียง ปุ๋ยอันกระต่ายผสมยูเรียพี่น้อง 16 16 8 ละหว่านช่วงแตกกอนี่อยู่ เดี๋ยวบ่หลายดอก เดี๋ยวปีนี้จักคู่หนึ่งที่เหลืออยู่นี่ล่ะ ไป อันอธิบายพี่น้องเพิ่นฟังแหน่เปียงว่าเจ้าตัดเข้าจังไดคักแน่แท้ ตัดเข้ายังบ่ติ แม่น ตัดเบิดเป็นลิน บางคนก็ถามอยู่ว่าเป็นคือตัดออก เพราะว่าคันถ้าพายุปล่อยไว้เลยเนาะ คันปล่อยไว้เลยมันนั่น มันงามโพด แล้วก็มันงามแล้วมันล้มไหม ช่วงเฮามัน ช่วงมันยิงแข้วยิงหยังนี่มันนั่น ช่วงมันม่านห้อมสิเป็นน้ำนมหยังเนี่ยมันล้ม มันล้มแล้วปกติเฮา มันได้หน่อยซะไป เข้าหมากบ่เต็มหน่วย เต็มหมากเต็มหน่วยแล้วมันนั่น มักล้มแล้วมันก็เลยอั่น ว่าปีนี้ตัดออกอีก มันต่ำๆอยู่หน่อย ลำพอทันได้ใส่ปุ๋ยนั่นล่ะ ตัดออก เพื่อว่าฮอดยามเก็บเกี่ยวก็มันสิได้ พอประมาณพอดี พอดีจังซี่นะ เพราะว่ามันสิบ่ให้มันล้ม ลองเบิ่งมันสิล้มบ่ล้ม มันสิงามโพดบ่ แต่ว่าช่วงนี้คือใส่ปุ๋ยยูเรียกับใส่สูตร 16-16-8 ของกระต่ายแหละครับ เพราะว่าสิเร่งช่วงนี้ ตอนแรกว่าสิใส่ปุ๋ยเสี่ยเก๊กอยู่ ว่าเดี๋ยวปุ๋ยเสี่ยเก๊กมาสีด แต่ว่าสิให้มันนั่น ขึ้นใบขึ้นเขียวๆ ขึ้นแบบนี้ก่อน นี่ให้มันเขียวแบบนี้ไว้ จั่งสิสีดปุ๋ยอีกเทื่อหนึ่ง สีดปุ๋ยทางใบของเสี่ยเก๊ก ไปหว่านอีกหน่อยก็มีตู้ เดี๋ยวก็แล้ว เยอะหลายบ่ ได้คู่บ่ ก็อีกคู่หนึ่งคือสิพออยู่ดอก ฝนตกรินพี่น้องเอ้ย เซ็งแซ่เซ็งแซ่อยู่ แต่บ่ทันมีน้ำดอก น้ำปล่อยเข้าสา ปล่อยน้ำไหลเข้าสามัน คู่ใหญ่กว่านี้บ่ได้ติ พ่อใหญ่รุ่น โอ้ย คู่ใหญ่ก็บ้าหลีถึงตัว หนักปานนั้น บ่แล้วเร็วติ พี่น้อง สมมันยูเรียกับสูตรอันนี้ใส่กัน เพราะว่าอันคันใส่แต่ยูเรียมันสิเขียว มันสิมีแต่ใบโพด เอาสร้างลำต้นกับแตกกอนำกัน นี่ ช่วงนี้ หว่านอีกจักบ่หลายดอก มีตู้เดียวก็แล้ว ไปหว่าน เอาไว้ถ้าไปหว่านน้าหน่อยนำแน่เด้อ อันส่วนหนึ่งว่าท่านอันทั่ว เออ บ่หยัง เสียงแอดแอดอยู่ บ่มีหยังเด้อพี่น้อง อันนี้วิตัดอันเขาอยู่ข้างหน้าข้างๆ กันนี่ล่ะ ตัดออกคือกัน สอยใบมันดอก ไอ้ที่นั่นหนาอีกหน่อยแหละ แม่ตู้มันนั่นนั่น ฮะ มันปีนี้เฮาหว่านห่าง โอ้ หว่านที โอ้ย ปากกระได ปีนี้เฮาหว่านที เฮาหว่านปุ๋ยที่หนาๆ อีกหน่อย มันจั่งสิได้กินทั่วต้นสู่ต้นเตะ อย่างสิบ่ได้อีหลีก็ให้มันได้สองต้น สองต้นสามต้นต่อเม็ดก็ไคอยู่เด้ โอ้ ข้อยว่ามันได้กินต้นละเม็ดพุ้นล่ะนี่ เจ้าหว่านหลายปานนี่ ว่าสิหลายแต่มันงามๆ ยามนั้นเราก็จั่งใส่ลำร่วง ลำหยัง ลำร่วง นี่ตัว ใส่หน่อยไรมันเขาห้อง เฮาหว่านทีปีนี้ เจ้าแล้วบอกข้อยแต่หว่านที หว่านทีแล้วเขาคือขั้นสามว่าซั่นเนาะ เฮ้ย จัดซะ เออ แต่ว่าก็บ่ได้สามอีหลีเลยพี่น้อง คันสามแล้วมึงก็บัดว่าเนาะ บ่ได้สามเขาแล้ว บ่เป็นเด้เพิ่นว่า บ่แม่น คันหว่านห่างหญ้ามันขึ้นแหม พ่อใหญ่รุ่น หว่านห่างก็หญ้าขึ้นแล้วก็ สามเขานี่แล้วบ่เป็นเพิ่นว่า ฮะ ถ้าตัวบ่ได้งัวมาผูกใส่ ว่านี่ก็สิฮอดนี่แล้ว อีกคู่น้อยนี่ก็สิพอดอกมีตัว เอาคันเอา เดี๋ยวถามไปข้าวเดียว เอาหว่านไป แม่ตู้บ่หว่านซอยเป็นหยังว่าติ ฝุ่นแม่ตู้เป็นผู้กวาดอันใบเขาขึ้น กวาดไป กองจุ่มกุ้มอยู่พี่น้อง คนตรงนี้มันก็จุ่มๆ นี่แหละ นี่ใครอยู่ กวาดเขากองไว้สามสี่กองห้ากองพุ้น เดี๋ยวไปถ่ายให้พี่เด้อ พ่อใหญ่รุ่น เออ เดี๋ยวไปว่านี่ เดี๋ยวไปนี่ละ เดี๋ยวก็หาเขาอยู่พุ้นละ ถ่ายอยู่บาดาลพุ้นละ เออ ไปเก็บท่อบาดาลต่อพี่น้อง เอาพ่อใหญ่รุ่น คันมันเหลือก็ถ่ายข้อยไปหว่านนาน้อยนำแหน่ ทงอัน โอ้ ซ้ำบ่อนนี่บ่งามนี่ล่ะ ซ้ำบ่อนมันงามไว้หน่อย เดี๋ยวบ่ไหล ก็เกี่ยวกงคูนี่ เอาคันเอา เอา ใส่พอมันได้นั่น เอา ใส่ให้มันงาม ให้มันได้กินเม็ดกินหน่วยมันจ้ะ บ่เกิน คันใส่ปุ๋ยนี่ ใส่หลายเท่าใดหั่งได้หลายจ้ะ ใส่อันเฮ็ดไร่เฮ็ดนา ว่าแต่มีทุน คันบ่ใส่ปุ๋ยหลายมันก็บ่ได้กิน ดินบ่งาม เอ้ย บ้านเฮาคันใส่ปุ๋ยหน่อยมันก็บ่ค่อยได้เป็นเม็ดเป็นหน่วยเด้เนาะ พ่อใหญ่รุ่น ต้องมีปุ๋ยเสริมจักหน่อย ก็ฝุ่นก็ลงหลายเติบอยู่เด้ เอาฝุ่นลงใส่ปีกไก่นี่ โอ้โห ไก่อยู่ งามคัก จนว่าลมเป็นเตย จังเห็นนั่นล่ะพี่น้อง ห้องใหญ่ก็พอได้อยู่ได้กินอยู่ดอกเนาะ แม่น บ่หลายก็เลย แต่ว่าปีนี้ก็คิดว่าบ่อยากให้มันได้สูงปานใดดอก คันสูงหลายแล้วมันเข้าลม ยามเก็บเกี่ยว ข้อยว่ามันสิสูงอยู่แล้ว เจ้าใส่ปุ๋ยนี่ เอาให้มันงามไปนำกันนี่ล่ะ ก็สิบ่พร้อมงามอยู่ติ เอาบัดนี้สิอันเก็บท่อต่อติ ว่าพี่พ่อน้องเก็บท่ออีกเด้อบัดนี้ เอา ปิดตำนานบาดาลซะเถาะพี่น้องเอ้ย โอ้ย สนุก นี่ พาพี่พ่อน้องมา นี่ เอาที่มีตู้เจ้าไปเอารถอยู่ลงมาเด้อ เดี๋ยวข้อยล้างไม้ล้างมือ แล้วข้อยปลดท่อปลดหยังขา เออ ไป โอ้ย ถอด สิว่าสิถอดอัน ได้พี่น้อง เป็นหยังวะติ มันแน่น มันแน่น มันน่ะดิน มันแน่น ดินนั่นขึ้นจากบาดาล มันดินบาดาลมาอุดมัน มันเลยอัน ถอดออกแน่ มัดไปเก็บไว้ก่อนพี่น้องเอ้ย เจาะอยู่หลังมา รุ่นหมดละ ก็ดีอยู่แล้ว ได้ใช้ประโยชน์แนวใหม่นี่ละ มันบ่ได้ใส่น้ำบาดาล มัดเก็บไว้ แขวนไว้ ไปเมี้ยนไว้ตัวเนาะ พ่อใหญ่รุ่น ถ ก็ใส่ปลูก นั่นล่ะ ถ้าได้สูบน้ำใส่ท่ออย่างนี้ เดี๋ยวมีโครงการมี ถ้าเจอที่พ่อได้สูบน้ำสูบเนาะใส่ เนี่ย ปลูกหญ้าปลูกโน่ ถ่ายงัวกินไปสำหรับปลูกผัก ปลูกผัก ผัก อันยามเกี่ยวข้าวออก อันฮ่องอันนั่นเฮาก็ปลูกได้อยู่เด้ บักถั่วบักหยังเนาะ เจ้าว่าบ่ ฮ่องเนี่ย เออ แม่น ปั้นดินดีๆ แล้วก็ปลูกรอโดมเฮานี่แหม ปลูกโดมนำ ยามนั้น เก็บทางพุ่นก่อนแม่ตู้ เก็บทางพุ่นก่อน เป็นไดไปรุ่น ขี้ดินอัดหูมัน เอ้ย มันแทง ก็ย้อนแม่นน้ำมันบ่ออกแล้วเนาะ พญารุ่น ตัวแรกมันนี่นี่ เนี่ย แม่นตัวแรกที่มันดูดดิน ดูดน้ำขึ้นไปแหม มันสุด วันนี้ดินเขาไปอัดในลำท่อมันนี่ โอ้ มันก็เลยบ่อน เลยมันน้ำเลยบ่ มันเป็นดินทรายเป็นแท่งเป็นแท่งเลย เลยมันบ่ขึ้น มันเป็นทรายธรรมดา คือเคยทรายกับหน้าดินบ้านเฮาเท่านี้เนาะ คือดินทรายอยู่เทิงๆ นี่แหม นี่แหม ทรายนี่แหม มันลงไป เกินทรายแดง พญารุ่น กันสุดบ่ถึงบ่ มันจังใดก็บ่ฮู้ เออ มันลงไปจากทางผีนี่จังใด บ่ก็อยู่เลิกอยู่ อยู่เลิกอยู่ติมันว่า เบิ่งดินมันเป็นดินทรายแบบนี้ น้ำมันสิขึ้นได้จังใด มันเป็นแท่งเป็นแท่งโลดเนาะ มันเข้าไปแล้ววันนี้ เพราะมันนั่น เพราะมันน้ำบ่ไหล น้ำมันอุดตันแล้วมันก็หยุดปึ๊บ ดินที่มันแล่นขึ้นไปแล้วมันก็ค่อยยุบยุบยุบยับยับยับลงมาหาเสมอ เป็นก้อน มันก็เลยดูดน้ำ มันเลยบ่ขึ้น เอามาวิจัยกันอยู่นี่ เฮาเก็บท่อมาแล้ว พี่น้อง นี่ก็มัดแล้วเหลืออยู่ บ่จักกี่ท่อนดอก ไปแล้วล่ะ ครับ เอา มัดท่อกำลังแล้ว สิว่าสิแล้วพี่น้องเอ้ย เฮ็ดอัน ปิดตำนาน เนี่ย ปิดตำนานบาดาลฮ้างพี่น้อง เฮ้ เอาลองดูมีตัว เดี๋ยวมันพังมันสุดจังซี่ละ เฮ็ดจังไดได้ เฮาก็ ของใส่ดินมันนี่ ใส่ดินหัวนี่เป็นอันนี้เป็น เฮาก็เฮ็ดบ่เป็นเนาะ ไปรุ่น มันก็สิว่าจังไดล่ะ บ่มีคำสิว่า อุบัติเหตุ อุบัติเหตุเขาเอิ้น ไอ้ใต้ท้องบาดาล ไป เดี๋ยวอีกอยู่ท่อนมัดหนึ่ง ไป เดี๋ยวค่อยก่อน เอายกไปเถาะพะยรุ่น มื้อหนึ่งข่อยก็ข้างห่มอยู่ มื่นมื่น ขนดินข่อยก็หก เสียกอยู่ไสเนี่ย เสียก เสียกอยู่ทางใต้เพีย เสียกมันไปก่อน หยิบท่อไปไว้พี่น้อง ใส่ประโยชน์ สูบน้ำสาใส่โอ่ง คันน้ำสาอันใสนี่ก็สิไคดอกเนาะพะยรุ่น ก็สิพอได้ใส่ได้สอย บาง 2 ปีสิใสบ่บุ พังลงดีปานนี้ พังแล้วพังอีกพี่น้องเอ้ย ตกไปแล้ว เฮ็ดเลยก็บ่สมความมุ่งมาดปรารถนาคือกันเด้อเนาะ ว่าเสาไฟ สาก็พัง สิขุดบาดาล บาดาลก็พัง เสาไฟว่าซั่น โอ่งก็แตก เสาไฟว่าซั่น เสาไฟไม้จิกอย่างดี แล่นมาลงมาอย่างมาตรฐาน ว่ามันสิใช้ได้เป็น 40 50 ปี 40 50 ปี โอ้ย ใช้ได้บ่ทันได้พอ เสาไฟนอนบ่ทันได้เก่าอยู่พี่น้องเอ้ย บาดาลฮ้างแล้ว บาดาลสุด โอ้ย จังได๋ ธรรมดามีตู้ บอกไปซั่นละ บอกมันพอดี ใกล้เคียดไปซั่นละพี่น้องเอ้ย เออ เอา บ่เว้าก็บ่ได้อันนั่น บ่หลาย เออ มันสิซีเรียส แม่น มันยุ่ง อย่าไปเครียดกับอะไรไปรุ่น ไปตามกาลเวลาของมันนั่นล่ะ เฮ็ดจังได๋ได้ แล้วมันมีฮ้างได้ แต่คนก็ฮ้างได้เด้เดี๋ยวนี้ ว้าย ฮ้าง คนเฒ่ามากอะ เสานี่มันก็เฒ่าลง เฒ่าลง แม่น แม่น ผมก็งอก แต่กี้ งอกไปซั่นแล้ว เดี๋ยวเขาร้อนก็ปูไปนำตาม ไม่ตามสังขารมันล่ะ เอาไป ไป ไป เดี๋ยวข่อยสิอยู่ข้างหลังให้เด้อ ไป ให้พี่น้องเก็บท่อไปเมี้ยนไว้ ปากก็บ่ได้ดอกพะยรุ่น ไป อันนี้เมี้ยนท่อแล้วแล้วเด้ บัดนี้พะยรุ่นเอาขึ้นมาไว้ซื่อนี่ล่ะจ้ะ ข้าง เดี๋ยวเทิบ พะยรุ่นไปอัน ข้างเทิบ ขุดขี้เดียน พี่น้อง พะยรุ่นสิขุดขี้เดียนไปซีดเบ็ดปลาสากลางทุ่งเฮา หาแนวกิน หาแนวกินสวยจะเข้ากัน แล้วก็ขุดขี้เดียนเข้ากันนี่ตู้ เออ ข่อยถ่ายอยู่พี่เด้อ เออ เออ เมี้ยนท่อเรียบร้อยแล้วจ้ะ บ่ได้ใส่มัน บาดาลฮ้างก็เลยเอามาเก็บไว้ก่อน ได้บ่ล่ะ พะยรุ่นแนวสิมาเอาปลา ได้ขี้เดียนอยู่สองโตอยู่มีตัว เดี๋ยวไปนั่งทางนี้เว้ย ท นั่นนี่ก็ข้อยก็เห็นมันบ่อนอยู่เด้ แต่ว่าจะไปนั่งใกล้อันผู้สาได้เด้อ มันสิพัง ของหยังล่ะ เดี๋ยว ของต้นม่วง โอ้ย ไปจบอยู่ถึงหน้ารถ ฝนตกอยู่ นั่งอยู่ ตัวพ่อตกไปเจ้าไข่ดิ แม่ตู้อยู่เทิงเถียงนาพี้เด้อพี่น้อง ก็เทิงขึ้นมาแต่เทิงย่านน้ำไหล เห็นบ่ นี่รุ่นโยนลง ลองเบิ่งจักหน่อยกัน มันจะได้จักตัวสองตัว ปลาเขาหลายตัวดอก ประมาณ 30 40 ตัวนี่นะ หมู่ตัวใหญ่มันแม่นบ่ ตัวใหญ่มัน ตัวน้อยมันก็ออกแม่แพร่พันธุ์ มันก็สิบ่หลายตัว มันสิ สองตัวก็พอแล้ว พอดีต้ม เออ ได้เท่าใดก็ มันสิได้ ดี บ่บูแล้วว่า เอาลุ้นกันด่วนๆแล้วพี่น้อง ถ้าเจ้ามันหมัน ได้เท่าใดก็เอาล่ะ ไปยังรุ่น ลองถกเบิ่งพี่น้อง โอ้ย สาทางนั้นก็พัง โอ้ ทางนี้บ่บุ พังหลายพี่น้องเอ้ย ถมขึ้นมาตื่นหมดแล้วล่ะ ย้ายหม่องแล้วเด้อพี่น้อง ย้ายทางนั้นบ่เขา บ่อยู่ทางนี้ ย้าย ย้ายเลยไม่ถูก ย้ายมาข้างเถียงนา ไปรุ่นหนัง ไปรุ่นหนังก็จอบ่เห็นมีตู้ยางแห้งเนาะ วัยรุ่นมาทางพี้ มาทางพี้ แม่น แม่น ข้อยเห็นตัวหนึ่งอยู่ แม่น วัยรุ่น มาข้างนี้ มาข้างนี้ วนไปวนมาขึ้นมาเทิงเถียงนา มันตกลิ้นพี่น้องเอ้ย ฝนก็ตก บ่คือดอก สิไปหากินปลาตัวอยู่เถียงนาพุ้นละ ว่าสิอยากได้ปลานิลจักกันตัวสองตัวมาเอาไปต้มสดร้อนๆ ซั่นนี่คิดว่า แต่เพิ่นมันเป็นปลาดุกเขามีตัวหนึ่งอยู่ คือดอกพี่น้องเอ้ย บ่หมัน ไปกินปลาดุกตัวนั้นน่ะ ปลากินเถอะพี่น้องเอ้ย มันน้ำหลายเนาะ จะว่าบ่ มันฝนตกนี่ปลาบ่กินเหยื่อ เจ้ ปลาบ่กินเหยื่อ เออ มันคือปลาเข็งน้อยกัน ปลาเข็งน้อยมันกินอยู่นี่ มันเป็นปลาดุกปลานิลนี่มัน เจ้ กินยาก ค่ะ ไปพี่น้องไปหากินข้าวปลาหน้าน้ำเนาะ กินถึงน้ำหรือว่าสิได้ปลานิลไปต้ม ปัญหามันน่ะนะ วนแจนั่นล่ะ วนแจนี่ โอ้ย ยอมแพ้ ไป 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 จ้า หวัดดีจ้า บ่ทันได้สวัสดีพี่น้อง บ่ทันได้สวัสดีพี่น้อง เห็นมีแต่เสียงปับปับ พาพี่พาน้องไปส้มหัวส้มสวน แม่น ส้มหลายหลายแนวครับพี่น้อง นี่แนว อันนี้ ไป ปิ้งปลา ปิ้งปลาแล้วบัดนี้ไปซิดเบ็ดซิดปลาก็บ่ได้พอตัว ก็เลยว่าได้ปลาดุกใหญ่มื้อวานนี่แหละครับ ก็เลยมาปิ้งสู่กันกินสองคนตายายแหละครับมื้อนี้ เดี๋ยวไปเห็นสีชมพูอมทุมอยู่นั่นบ่อื่นไกลเด้ บางคนก็ว่าสามทหารเสียไปอยู่จั่งใดน้อ ฝนตกฝนลงนี่คือบ่ได้ยิน เห็นแล่นลีเลียดลีเลียดว่าซั่น เดี๋ยวพี่รุ่นพาไปเบิ่งจักคราวครับ ว่าสามทหารเสียอยู่จั่งใดช่วงฝนตก กับยามมื้อแลงยามนอนเขาอยู่จั่งใด นี่ครับ กาแฟ กาแฟ ออกเอ้ย เคยว่าจานนี่เป็นลูก ตกว่าแล่นออกแล่นเลย สาวกาแฟหน่อยครับพี่น้อง นอนอยู่ในกรงกาแฟ แยงแต่หางดอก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 เนาะลูก บ่ตื่นบ่ลุกบ่ย่อเลยเตี๋ย นี่ละ หนาว โอ้ย เนาะ พ่อตื่นแล้วเด้ลูก สวยแล้ว มันสิเที่ยงสิบ่ายแล้ว ลุกเปิดออกมาให้ไปเยี่ยวแล้วกัน เขามานอนคือเก่าครับ หนาว ได้อยู่ได้กินอาหารเพิ่นกะแม่น นี่แหละครับ นานาพรขอบคุณ เอาออกมาแล้ว โอ้ มา มากันมา โอ้ สาวสวยตื่นขึ้นมา โอ้ย ยังเหยียดข้านอีกอยู่ บ่ทันส่วงอยู่ เอา ไปหาขี้หาเยี่ยวอยู่ไป ไป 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 ไปหาเยี่ยวแล้วก็มานอนอีกเด้อนี่ ได้อยู่ได้กินเพิ่นก็แม่นอาหารเพชรดีกรีครับ ใส่ถ้วยไปถ่ายเพิ่นกินกับน้ำ สมควรก็นั่น เดี๋ยวไปรุ่นพาพี่พาน้องไปเบิ่งอีกสองเบาครับ มาฮอดสองเบาแล้วครับพี่น้อง โอ้ย ยังบ่ทันตื่นอยู่ กาแฟมาซอมเบิ่งอ้าย พุ่นบักหมู นี่บักโคน ตื่นไปโคน เออ เอา เอาไปเยี่ยวอีกไป ไปเยี่ยวแล้วเขามานอนอีกคือเก่า พู้นบักนมเย็นพี่น้อง นมเย็นนี่มันมีที่นอนแล้วก็เอาผ้ามาปูให้เพิ่น อาหารใส่ เป็นไงนมเย็น นอนหลับฝันดีก็ติบักหล่า แล้วอีพ่ออีปล่อยบักหล่าไปขี้ไปเยี่ยวแล้วก็มานอนเด้อ เออ โอ้ย พี่น้องเอ้ย นี่ครับ ยามมื้อแลงเขาก็สินอนอยู่นี่แหละ คลุมผ้าให้เขาแล้วก็กางมุ้งเขาพร้อม ย้านยุงกัดเขา เอา จั่งใดก็จั่งไปกินข้าวสวยนำกันเด้อพี่น้องเอ้ย แฟนคลับสู่หม่องสู่บ่อนล่ะครับ น้ำเย็น น้ำเย็น เอ๊ะ ครับ ส่วนตัวหื้อๆ เด้ ไปดู เปิดกล่องออกเพิ่นหื้อ ใส่กุญแจล็อกกุญแจไว้ แม่งเปล่าไหม เอาไปขี้ไปเยี่ยวรอบสอง โอ้ ผู้ใดก็ออกมาก็มีแต่ผู้เหยียดคร้าน ฮะ ไป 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 บักหล่า ไป นี่ครับ บ่อนนอนเขา มีผ้าปูแล้วครับ มีอย่างดีพู้นล่ะครับ ที่นอนอย่างดีของเขา ก็พิการนะครับ เพิ่นเฮ็ดที่นอนให้สามทหารเสือ เอา จั่งใดไปกินข้าวนำกันเด้อครับ กินข้าวสวยนำกันครับมื้อนี้ สุกแล้วเด้อพี่น้อง บัดนี้ปลาดุกอะ ปิ้งปลาดุก โชคดี ใหญ่ครับ จั่งมีปลาดุก ไปหาปลาบ่หมานมื้อนี้ หาปลาบ่หมานก็ยัง ได้กิน เฮ็ดเวียกเฮ็ดงานแล้วก็ไป ปลาดุกใหญ่ๆ ตัวใหญ่ๆ เป่งๆ ครับนี่ ไปหาอันแนวอยู่แนวกินก็เฮ็ดเวียกแล้ว ไปพี่น้อง ล้างไม้ล้างมือกินข้าวนำกันเด้อบัดนี้มา ฮะ ไปๆ กินอยู่เถียงนาน้อยเฮานี่นะครับ มาเด้อพี่น้อง บัดนี้ได้เวลาแล้วครับ กินข้าวแซ่บๆ นำกัน ตำบักหุ่งกับบองปลาแดกของแม่ตู้ ปิ้งปลาดุกใหญ่ ตัวเป่งๆ ครับ นี่ปลาแดกสุกแล้วล่ะ จะได้ก็มากินข้าวสวยนำกัน เด้อพี่น้อง มามาพี่น้อง กินข้าวนำกัน เด้อ แซ่บๆ พี่น้อง บัดนี้ โอ้ย ข้าวเจ้าอุ่นใหม่ติ แม่น แม่นแล้ว โอ้ย ลืมตื่นข้าวฮ้อน ถึงแล้วบ่เคยได้กินข้าวฮ้อนช่วงนี้เทื่อ มันคือดิ ข้าวบ่พอกินนี่ เห็นนั่น ถึงไม่ติ แม่น เห็นถ่านนั่น หลายก็เลยค้างไว้ เอ้ย อยากจะบอกรายงาน ปลาดุกใหญ่ตัวเป่งๆ ครับนี่ มามากินข้าวนำกัน มื้อนี้ทีมงานฝนตกรินบ่ออกจากบ้านพี่น้อง ปลาดุกฮ้อนพอปลาดุก ข้าวก็ฮ้อนพอข้าว ตกรินหมดมื้อเนาะ พะยังรุ่น แม่น นี่อยู่ในบ้าน บ่ได้ออกมาท่งนา มาแต่นี่ปลูกกับพะยังรุ่นมาหว่านปุ๋ย หว่านปุ๋ยแล้วก็เจ็บท่อ เจ็บท่อแล้วไปหาปลาบ่ได้ บ่หมาน ใครแน่มีปลาตัวหนึ่ง มันบ่มีปลาสำรองเลย มันนี่แล้ว แม่น ปลาแต่บองแม่ตู้เสร็จแล้ว ปลาตึกมาเมื่อวานได้สามตัว ตอนนี้เพิ่นไปตึกสาบ่าวปุ๋ย ต้มสองตัว เดียวปลาดุกตัวหนึ่งได้ปิ้ง จ้งปลาดุกว่าสลัดนี่ มื้อนี้ฝนตกริน อากาศหนาวพี่น้อง จะแฮงยาวมาตั้งมื้อเช้า ตกแบบพอซุ่มๆ ปิ้งปลาดุกใหญ่กับปลาแดกบองก็สุดเท่านั้นล่ะพี่น้องเอ้ย มาเด้อพี่น้องแฟนคลับสู่หม่องสู่บ่อนล่ะ กินข้าวสวยนำกันว่าติ ปลาแดกบองสุกแล้วเด้อพี่น้อง สุกแล้วพี่น้อง กินได้สบายเลย บักถั่วก็บ่ทันเป็นหน่วยเป็นดอกอยู่ จั่งแยงให้พี่น้องเห็นแล้ว บักบวบมันเริ่มเป็น แล้ว เริ่มเป็นแล้ว ตอนแรกอะ บอกตรงๆ ว่าสิอันตัดเอาออกแล้วว่าสิเอาปุ๋ยเสียเก็บสีด พอดีอัน สีดบักถั่ว สีดบักแตง สีดผลไม้ เขาปีละวันมันก็เป็นกกเป็นกอดอะ กินปลาดุกก็มักแต่แผงมัน มันมันดี ปลาธรรมชาติหอมตัว ลาบก็สิแซ่บอีกอย่างหนึ่งถึง แม่นอยู่ คันลาบก็สิบ่ค่ำฮอดบ่าย 2 บ่าย 3 ตี 6 ว่าสิต้มปลานิลเด้อ มันบ่หมานซั่นก็ ฝนตกรินปลาบ่กินเนี่ยเนาะ สนุกไปอยู่ อากาศดีนะ จะว่าปะ เฒ่าแม่อยู่หัวหินมาเด้อจ้ะ มากินข้าว เขาโทรมาเล่นนำจ้ะ เออ พญารุ่นว่าสิบอกอยู่ว่า แฟนคลับซุหม่องซุบ่อนล่ะ จะมากินนำกัน คิดฮอดซุหม่องซุบ่อน เป็นเฟซเป็นไลน์พญารุ่นบ่เล่นนำหมู่เด้อ อันสมัครไว้แล้วเล่นบ่เป็น บัดนี้โทรศัพท์บ่จักไปจั่งใดมาจั่งใด ตกน้ำ ซิมกับเจ้าถิ่มใส่ มันก็บ่ลบบุเนาะ มันบ่ทันดอก ผู้ลางคนว่า เอ้า พญารุ่นคือบ่อ่านไลน์ไว้อยู่เด้ พญารุ่น เนี่ย แม่นบอกเพิ่นนะ เดินเข้ามาเฟซแม่ตู้เลยจ้ะ บ่ เลยเว้ากับพญารุ่นคือเก่า แม่น แต่ว่าตอบสายเนี่ยเด้อพี่น้องเอ้ย กว่าสิเกตได้เต้นเลยเที่ยว ตาบ่เห็น จุย้อนแล้วเรา เบอร์ 081 โทรมาได้ตลอดจ้ะ คิดฮอดคิดถึง ว่าถ้าฝนบ่ตกเนาะ แม่น 0817695593 เบอร์พญารุ่นนะจ๊ะ บางเทื่อก็สิเป็นในตู้รับ คือว่าส่วนมากของบางส่วน แม่นเนาะ เพิ่นเฮ็ดเวียกเฮ็ดงานบางเทื่อ ตัดหญ้าตัดหยังก็ย้านบ่ได้ยินจั่งซี้นะ พญารุ่น แม่น บางเทื่อเฟซตก เสียเรื่อย เสียเรื่อยของพญารุ่น ตกน้ำด้วย เรื่องเฮ็ดงานหนักเนาะ มันลืมตึงตั้งเสียงไว้เฮียเด้ ลืมข้าว มื้อนี้กินอาหารง่ายๆ อาหารบ่น้อยเด้เนี่ย กินบ่หมดเด้ พี่น้อง สองเฒ่าสองตายาย ปลาดุกใหญ่ ตัวเดียวอยู่ แต่ว่ามันตัวใหญ่ เอาเนี่ย ขอบคุณแฟนคลับซุหม่องซุบ่อนละครับ ที่ติดตาม ที่ชมอีสานบ้านน้อย ขอบคุณทุกกำลังแรงใจเนาะ แม่ตู้ เที่ยงนี้มื้อนี้พญารุ่นพร้อมแม่ตู้ครับ ขอกล่าวคำว่าสวัสดีครับ อยู่ดีมีแฮงเด้อพี่น้อง